అమెరికాలోని కాలిఫోర్నియాకు వరదలు ముంచెత్తుతున్నాయి. వాగులు వంకలు ఉప్పొంగిపోతున్నాయి. 1.5 మందికి పైగా ప్రజలు వరద ప్రభావానికి గురయ్యారు. రంగంలోకి దిగిన అధికారులు వరద ప్రభావ ప్రాంతాల ప్రజలను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. వచ్చే 24 గంటల్లో పరిస్థితి మరింత దారుణంగా మారబోతుందని అధికారులు హెచ్చరికలు జారీ చేశారు. పహోరో నదిపై ఉన్న లవీ వంతెన తెగిపోయింది. ఫలితంగా శాన్ ఫ్రాన్సిస్కో బే ప్రాంత ప్రజలను అధికారులు అప్రమత్తం చేశారు. వరద నీరు పలు ప్రాంతాలను ముంచెత్తుతుంది. సురక్షిత ప్రాంతాలకు తరలి వెళ్లాలని అధికారులు ప్రజలను అప్రమత్తం చేస్తున్నారు. కాలిఫోర్నియా వ్యాప్తంగా ఉరుములు, బలమైన గాలులతో ఎడతెరిపి లేకుండా వానలు కురుస్తున్నాయి. ఫలితంగా హైవేలు, వీధులు మునిగిపోయాయి. శాంతా క్రజ్ కౌంటీలో దాదాపు 10,000 మంది వరద ప్రభావానికి గురయ్యారు. రోడ్లపై కూలిన భారీ వృక్షాలను రెస్క్యూ సిబ్బంది తొలగిస్తున్నారు. పరిస్థితి చాలా దారుణంగా ఉందని, అయితే అదృష్టవశాత్తు ఎవరికీ ఎలాంటి ప్రమాదం జరగలేదని అధికారులు తెలిపారు.